ދަރިފުޅު މިސާލަކަށް މި ދަރިފުޅެކޭ މި އަންނަނީ ވިހައިގެން އަންނައިރު ދަރިފުޅު ރަނގަޅު ގޮތެއް ކިޔާދޭން ޖެހެނީ ކިހިނެއް ހެއްޔޭ؟ މި ސުވާލު ކުރައްވަނީ މިހާރު މިސާލަކަށް ވިހައިގެން ދެން ޝައްކެއްވެސް ނެތް އެއްކަލަ ކުއްޖާ މި ގާތްގަނޑަކަށް އަހަރެއްވާ ހިސާބުން ފިޔަވަޅު އެޅި އުޅެވޭ އަޑު އިވި ވާހަކަ ދައްކާ އެހެން ގޮސް އެ މިސާލަކަށް އެއްޗެއްޗި ބުނެލެވި މި ކުޑަކުޑަކޮށް އެހެން އުޅޭ ހިސާބުން. އެހެންވީމަ އެ ހިސާބުން ފެށިގެން ވެސް އަސްލުގަ ހަމަ މި އެކި ކަހަލަ އެ ކުއްޖާޔަށް ހަމަ ކޯޗެއްހޭ ކިޔާދެންވީ، ކޯޗެއްހޭ ބުނެދެންވީ، ހަމަ ރީތި ކަންކަން. މިސާލަކަށް މި ކުއްޖާޔަށް އެންމެ މުހިއްމު ވާނީ މައުލޫމާތެއް ދޭ އިރުގަ އެންމެ މުހިއްމު ކަމަކަށް ވާނީ ﷲގެ މަޢުރިފާކޮށް ދެނެގަތުމުގެ މައުލޫމާތު ދިނުން. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް މި ﷲގެ ލަފްޒު އެ ކުއްޖާޔަށް އަޑު އިވެން ވާނެ. މި ކާކުހޭ މި ހެއްދެވި ފަރާތަކީ، ކާކުހޭ ރިޒްގު ދެއްވާ ފަރާތަކީ ﷲކަން. އެހެންމަ އެގޮތަށް އެ ﷲގެ ލަފްޒު އެކަލާނގެ ވުޖޫދުގަ ވާކަން، ވޮޑިގެން ވާކަން، އެއީ އަސްލުގަ މި އެންމެ އިސް ކަމަކަށް އެނގެން ވާނެ. އެކަމަކު ހުސް އެ ވާހަކައެއް ނޫން. އެހެންމަ ކުއްޖާޔަށް އެންމެ ފުރަތަމަ މިސާލަކަށް މި އަނެއް ރަނގަޅު ކަންކަން ކުރީމަ އެ ކުއްޖާއަށް ހިތްވަރު ދިނުން. އެ ކުއްޖާ މިސާލަކަށް މި ރަނގަޅު ނޫން ކަހަލަ ކަމެއް މިސާލަކަށް އެއްޗެއް ނަގާފަ މީހަކާ ދިމާއަށް އެއްލަނީ. މިސާލަކަށް އެހެން ވެއްޖެޔާ އެއީ އެހާ ރަނގަޅު އާދައެއް ނޫން. އެހެން ވެއްޖެޔާ އެކަން ހުއްޓުވުމާ އެ ނޫންކަމާ ރަނގަޅު ގޮތަކީ. އެހެންމަ ރަނގަޅު ރީތި އާދަތަކަށް ކުއްޖާ އަށަގެންނެވުމާ އެއީ ހަމަ އެންމެ ކުޑައިރުން ސުރެން ފެށިގެން. އިނގޭތޯ؟ މައިންބަފައިން ބައްލަވާ ތިބޭފުޅުންގެ އަމިއްލަ ވިސްނުމުގަ ހެޔޮ ރަނގަޅު ކަމަކީ ކޮބައިކަން ބަލައިގެން އެކަންކަމަށް ހަމަ ކުއްޖާޔަށް އެ ކުއްޖާގެ އުމުރުން ހިތްވަރު ދިނީމަ ރަނގަޅުވާނެ. ދެން ހަމަ އެގޮތަށް ގޯސް ކަންކަމުގެ ގޮތުގަ ވިސްނޭ ކަންކަން ކުޑަކުދިންގެ އުމުރުން ކޮށްފާނެ. އެހެންމަ އެކަހަލަ ކަންކަމުން ކުއްޖާ ދުރުކުރުން. އެއީ އަސްލުގަ ހަމަ ކުރުކޮށް ދެންނެވޭނީ ކޮންކަމެއްހޭ ކުދިންނަށް ކިޔާދެންވީ. ދެން ބޮޑުވަމުން އައި ވަރަކަށް ކުއްޖާގެ ސިކުނޑި ހުޅުވެމުން، ކުއްޖާގެ ވިސްނުން ފުޅާވަމުން ދާނެ. އެހެންމަ އެ ވިސްނުން ފުޅާވަމުން އަންނަ ވަރަކަށް އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް ދޭން ޖެހޭނީ ކުއްޖާއަށް ދޭ މައުލޫމާތުގަ ފައުންޑޭޝަން ވަރުގަދަ ކުރުމަށް. އެއީ އަގީދާ، އެއީ ބިންގާ. އެހެންމަ މި ތައުހީދު، އެއްކައުވަންތަކަން ﷲ ތަޢާލާ ފިޔަވާ އަޅުކަން ކުރެވޭ އެހެން އެއްވެސް ފަރާތެއް ނުވާ ކަމާ، ނަމާދު ކުރަނީ، ރޯދަ ހިފަނީ، ޒަކާތް ދެނީ، މިހެން ގޮސް މި އަޅުކަންތައް އަދާކުރަނީ އެކަލާނގެއަށް ކިޔަމަންތެރިވާންކަން. އެހެންމަ އެ މެސެޖް، ﷲ ދެކެ ލޯބިވާން، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެކެ ލޯބިވާން، ކީރިތި ޤުރުއާން ދެކެ ލޯބިވާން، އިސްލާމް ދީނުގެ ޝިޢާރުތައް ދެކެ ލޯބިވާން، އެހެންމަ އެ މައްކާ ދެކެ ލޯބިވާން، މަދީނާ ދެކެ ލޯބިވާން، ޞަޙާބީން ދެކެ ލޯބިވާން. އެހެންމަ މިގޮތަށް އެ ކުއްޖާ އަސްލުގަ ތަރުބިޔަތު ކުރަނީ. އެހެންމަ ދީނުގެ އެ އަސާސްތަކުގެ މައްޗަށް ފައުންޑޭޝަން ރަނގަޅަށް ބިނާ ކުރެވުނީމަ ދެން ރީތި އަޚްލާގުގެ މަތީގަ ބިނާ ކުރެވިގެން އައީމަ އޭތި ހަމަ އެ ކުއްޖާ އިރާދަ ކުރެއްވިޔާ ރަނގަޅު، ބޮޑުވަމުން އައި ވަރަކަށް އެ ކުއްޖާޔަށް ވިސްނެމުން ދިޔަ ވަރަކަށް ރަނގަޅު ކަންކަން ވިސްނިގެންދާނެ. އާދެ، ޝޭޚް، މި ދަރިން ބޮޑުވަމުން ދާ ވަރަކަށް އެ ދަރިންނަށް އެކި އެކި ދަރުސްތައް ނުވަތަ ފިލާވަޅުތައް ނުވަތަ އެކި އެކި ލެވެލްގަ އެ ކުދިންނަށް އެއްޗެއް އުނގަންނައިދޭ ވާހަކަ ދެންމެ ތި ވިދާޅުވީ. ދެން އޭގެ ތެރޭގަ މި ތައުޙީދުގެ ވާހަކަ ޝޭޚް ދެންމެ ތި ވިދާޅުވީ، ﷲގެ އެއްކައުވަންތަކަމުގެ ވާހަކަ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ ޝޭޚް މި ތައުޙީދުގެ ވާހަކަ ނުވަތަ ﷲ އެއްކައުވަންތަ ކުރުމުގެ ވާހަކަޔަކީ މި ދެން ގިނަ ބޭފުޅުންގެ ނަޒަރުގަ ދެން ވަރަށް ބޮޑެތި މީހުންގެ މައުޟޫޢެއް މި މައުޟޫޢަކީ. އިނގޭތޯ؟ އެއްގޮތަކަށް ކުޑަކުދިންނާ ގުޅޭ މައުޟޫޢެއް ނޫން މި މައުޟޫޢަކީ. އެހެން ޝޭޚް ދެންމެ ތި ފާހަގަކުރެއްވީ ހަމަ ކުޑަކުދިން ތަރުބިޔަތު ކުރުމުގަ އެކުދިންގެ ވަކި އުމުރެއްގަ ވާހަކަ މި ފިލާވަޅުތައް ވެސް އެކުދިންނަށް ދޭންޖެހޭނެ ވާހަކަ ނުވަތަ އިރުޝާދުތައް ދޭންޖެހޭނެ ވާހަކަ. ކޮބާތޯ އެ އުމުރަކީ އަސްލުގަ؟ އާދެ، އާދެ. މިހާރު މި ބައެއް ބޭފުޅުންނަށް ތި ވިދާޅުވާހެން ހަމަ ވެދާނެ. މިހާރު މިސާލަކަށް ތައުޙީދު ކިހިނެއްހޭ ކިޔާދޭނީ، މިސާލަކަށް 2 އަހަރު، 3 އަހަރު ކުއްޖަކަށް ތައުޙީދު. މިހާރު ތައުޙީދޭ އަޅުގަނޑުމެން މި ބުނަނީ މިސާލަކަށް އެ ކުއްޖާޔަށް މި ތައުޙީދުގެ ތިން ބައެއް އޮންނަނީ، އެ ތިން ބައިގެ ދަލީލުތަކަކީ މިއޭ މިހެންނޭ. މި ވާހަކަތަކެއް ނޫން އިނގޭތޯ. އެންމެ ތުއްތު ކުއްޖާޔަށް ހަމަ ތައުޙީދު އެއީ ﷲ ވޮޑިގެން ވާކަން. މާނައަކީ ﷲ ކަން އަހަރުމެން އުފެއްދެވި. އެއީ ހަމަ ތައުޙީދު އިނގޭތޯ. ދެން ހަމަ އެގޮތަށް އެ ކުއްޖާޔަށް މި އަނެއް ﷲ ކަން ރިޒްގު ދެއްވާ ފަރާތަކީ. މިއަނެއް އެއްޗެއް ދެއްވަނީ ކޮން ﷲ ކަން. އެހެންމަ މި މުޅި މިސާލަކަށް އެންމެ ބާރުގަދަ ފަރާތަކީ ﷲކަން. އެ މެސެޖް އެކަން ކުއްޖާޔަށް އެ ތުއްތު އިރުން ފެށިގެން ހަމަ ވިސްނޭނެ. އެހެމަ މި އެންމެ ކުޑަކުޑަ އިރުގަ ފެށިގެން ވެސް އެއްކަލަ މިސާލަކަށް އަހާލެވެން ކޮންތާކުހޭ ﷲ ވޮޑިގެން ވަނީ، މަތީގަ ވޮޑިގެން ވަނީ. އެހެމަ އެ މެސެޖް އޭގެ ޤުރުއާނުގަ އެބަހުރި ދެއްތޯ، الرحمن على العرش استوى. ﷲ ރަޙްމާނުވަންތަ އިލާހު މި ވޮޑިގެން ވަނީ ޢަރުޝީގެ. އެހެންވީމަ މި ޢަރުޝީގަކަން މަތީގަކަން ވޮޑިގެން ވަނީ އެކަން، އެއީ އަސްލުގަ ހަމަ އެކަން ނުޖެހޭނެ މާގިނަ، މާ ބޮޑެތި ވާހަކަތަކެއް ދައްކާކަށެއް. އިނގޭތޯ؟ އެހެމަ މި އެ ކުއްޖާ ބޮޑުވަމުން އަންނަ ވަރަކަށް އެ މައުލޫމާތުގެ ފުޅާ ކުރާނެ. ތައުހީދު ކިޔަވައިދެވޭނެ. މި ހަމަ ތައުހީދު އެ ބުނެދެވެނީ ﷲ ވޮޑިގެންވާކަން ބުނުމަކީ ވެސް އެއީ ވެސް ހަމަ ތައުހީދުގެ ތެރޭގަ މި ﷲކަން ރިޒްގު ދެއްވަނީ. މިސާލަކަށް މި ތުއްތު ކުއްޖަކާ އެއްކޮން ކާން އަރާފަ އެ ކުއްޖާއަށް ހަނދާން ކޮށްދެވިދާނެ ދޯ؟ މި އަނެއް އަހަރުމެންނަށް މި ކާއެއްޗެހި ލިބި މި ކަންކަން މި ކޮށްދެއްވާ ފަރާތަކީ ﷲކަން. ހަމަ އެގޮތަށް މިސާލަކަށް ޞިއްޙަތު ސަލާމަތުން ހުރުމުގެ މި ނިޢުމަތުގެ މައްޗަށް، މިސާލަކަށް މި ބަލިތައް ފެތުރެމުންދާ ދުވަސްވަރެއްގަ ﷲއަށް ޙަމްދު ކުރަނީ އެކަލާނގެ ކަން އަނެއް އަހަރުމެންނަށް ފުރިހަމަ ޞިއްޙަތު ދެއްވަނީ. އެހެމަ މިގޮތަށް މިސާލަކަށް ބައްޔެއް ދިމާވެއްޖިއްޔާ ހަމަ އެކަލާނގެ ޤުދުރަތްތެރިކަމުން، ޙިކުމަތްތެރިކަމުން މެދުވެރިވާ ކަމެއްކަން. އެހެމަ އެ ކުއްޖެއްގެ އެ ލެވަލާ އެއްގޮތަށް ތައުހީދު ފިލާވަޅު ނުވަތަ އީމާންކަމުގެ ބައި ބެހެއްޓީމަ ރަނގަޅުވާނެ. އެހެމަ ބައެއް ބޭފުޅުންނަށް ހީފުޅުވަނީ ތައުހީދެއް ނުވަތަ އީމާންކަމޭ ބުނީމަ އެއީ ކިހިނެއްހޭ ކިޔަވައިދޭނީ، ކުޑަކުދިން އެހާ ތުއްތު ކުދިންނަށް ވެދާނެހޭ އެއްޗެއް. އެއީ އެބޭފުޅުން އެ ވަކި ހައި ލެވަލްގަ ރަނގަޅު އެވަރުގެ ޑޯޒެއް ކުއްޖަކަށް ނުދެވޭނެ. އެހެމަ އެ ކުއްޖާ ދޭންޖެހޭނެ އެ ކުއްޖާ އުމުރުފުރާ ގުޅޭ ވަރުގެ މައުލޫމާތު. މިހާރު މިސާލަކަށް މި ގަހެއް ދައްކާ މި ގަސް ހެއްދެވީ ﷲ އޭ، އެގޮތަށް އެ ކުއްޖާ ދަސްކޮށްދިނުން. މިސާލަކަށް އުޑު ހެއްދެވީ ކޮން ފަރާތެއް ހޭ، ﷲ އޭ، ބިން ހެއްދެވީ ކޮން ފަރާތެއް. ޝޭޚް ތި ވިދާޅުވި ހަމަ އެވެސް ހަމަ ތައުހީދުގެ ފިލާވަޅުތަކެއް ދެއްތޯ އެވެ؟ އެ ތައުހީދުގެ ފިލާވަޅު. އެ ތައުހީދުގެ ފިލާވަޅު އެއީ މި އަޅުގަނޑުމެން މި ދަންނަން ޖެހޭ ކަމަކީ އަޅުގަނޑުމެންނަކީ މަޚްލޫޤުންކަން، ޚާލިޤުވަންތަ އިލާހަކީ. މިހާރު ރައްބުކަން އެ އަސްލުގަ ރައްބުވަންތަ ކަމުގެ ހުންނަ ސިފަތަކުގެ ތެރޭގަ މި ހިމެނެނީ ރައްބުގެ ސިފަތަކުގެ ތެރޭގަ މަރުވުން، މަރުގެންނެވުން، ދިރުއްވުން، ހަމަ އެގޮތަށް ރިޒްގު ދެއްވުން، ޚަލްޤު ކުރެއްވުން، އުފެއްދެވުން، ކާއިނާތުގެ ކަންކަން ހިންގެވުން. އެހެމަ މީ ރައްބުގެ ކިބާގަ ހުންނަ ޚާއްޞަ ސިފަތައް. އެހެމަ މި ސިފަތަކުގެ ތެރެއިން ސިފައެއްގެ ވާހަކަ މި ދެކެނީ. އެހެމަ ރުބޫބިއްޔަތޭ، ރުބޫބިއްޔަތުގެ ވާހަކަ ދެކެވެނީ މި އެއްޗެއް ޚަލްޤު ކުރެއްވީ ކޮން ފަރާތެއްހޭ؟ ﷲ. އެހެމަ އެއީ އަސްލު ރުބޫބިއްޔަތުގެ ތެރޭގަ ހިމެނޭ ވާހަކައެއް އެ ކުއްޖާއަށް އެ ބުނެދެވެނީ.